Best batsman SDCA Cup 2024 ah chuan Abbas Uddin a ni e. Hello everyone, আসসালামু আলাইকুম and নমস্কার। সবাই কেমন আছো? আশা করি ভালো থাকবে এবং সুস্থ থাকবে। তো বন্ধুরা, আজকে আমি আছি বর্তমানে মিজোরাম সিহা একটা ফুটবল গ্রাউন্ডো। আর এই গ্রাউন্ডটা যদিও ফুটবল গ্রাউন্ড অয়, তারপরেও ইখানে একটা ক্রিকেট টুর্নামেন্ট অইছে, যে টুর্নামেন্টর আজকে অইলো ফাইনাল ম্যাচ। আর ফাইনাল ম্যাচ খেলার শেষে আজকে আমি এই ভিডিওটা করিয়ার। তো বন্ধুরা, আমার এই ভিডিওটা বানানির মূল উদ্দেশ্য অইলো গিয়া, এই টুর্নামেন্টো আমরার করিমগঞ্জ ডিস্ট্রিক্টর দুইজন প্লেয়ারে যেন এই টুর্নামেন্টো খেলাইছইন, আর খেলাইয়া খুবই সুন্দর এবং খুবই ভালা খেল খেলাইছইন। একজন অইছইন বেস্ট ব্যাটসম্যান, এই টুর্নামেন্টর বেস্ট ব্যাটসম্যান, আর একজন এই ফাইনাল ম্যাচর man of the match অইছইন। যেইন man of the match অইছইন, তানর নাম অইলো গিয়া, হে আমার বন্ধু, তার নাম অইলো গি জয়নুল হক। আর বেস্ট ব্যাটসম্যান অইছইন গিয়া আব্বাস উদ্দিন, যেইন আমার মামা লাগইন। তো আমি তান তানর লগে পরিচয় করাইয়া দিমু আপনাইনতরে, তো ভিডিওটা লাস্ট পর্যন্ত দেখবা। Best batsman SDCA Cup 2024 ah chuan Abbas Uddin a ni e. তাইন অইলা আব্বাস উদ্দিন, আর তানে বর্তমানে এই টুর্নামেন্টর বেস্ট ব্যাটসম্যান হিসাবে তানে সম্মানিত করা অর, তানে ছোট একটা ট্রফি দিয়া। ইবায়দি আছে জয়নুল, আজকের এই ফাইনাল ম্যাচের man of the match, আজকের জয়নুল হক, যার বাড়ি অইলো গিয়া করিমগঞ্জ ডিস্ট্রিক্ট। আর আজকে আমরা খুবই গর্বিত। আজকে আমরা মানে ইনো যারা বাঙালি যারা আইছি, আমরা খুবই খুশি, কারণ আমরার দুই টিমো দুইজন, একটা মাইশাতলা টিমো জয়নুল man of the match অইছে, আর ইবায়দি নিউ সিহা টিমো আব্বাস উদ্দিন, যারে এই টুর্নামেন্টর বেস্ট ব্যাটসম্যান হিসাবে বাছা অইছে আর কি। তানর নাম আব্বাস উদ্দিন, তানর বাড়ি করিমগঞ্জ ডিস্ট্রিক্ট, লক্ষ্মীপুর। আর ইখানো কিন্তু সেকেন্ড প্রাইজ লইয়া গেছইন গিয়া আব্বাস উদ্দিনর টিমে, মতলব নিউ সিহায় সেকেন্ড প্রাইজ, আর ফার্স্ট প্রাইজ পাইবা জয়নুল হকর টিমো, মানে মতলব মাইশাতলার টিমে ফার্স্ট প্রাইজ। মতলব এই দেখো ফার্স্ট প্রাইজর ট্রফি, ভাই ট্রফি আর থুড়া টেকা আছে। এই ট্রফিটা এই জয়নুল হক যে টিমো খেলাইতো মাইশাতলা, মাইশাতলাগর টিমর ক্যাপ্টেনে আইয়া এই ট্রফিটা মানে গ্রহণ করতরা, আর দেখিয়া খুবই মজা লাগের। আর স্পেশালি আজকের এই মানে ভিডিওটা বানানি বা আজকের এই খেলা দেখিয়া খুবই মজা লাগের, খুবই ভালা লাগের, কারণ করিমগঞ্জ ডিস্ট্রিক্ট তথা পুরা বরাক ভ্যালি তথা আসামর নাম রোশন করছইন মিজোরামর মাটিত আইয়া। ইখানো কিন্তু যার যারি কামে কাজর ব্যস্ত থাকইন, আর এই ব্যস্ততার ফাঁকেও কিন্তু এই খেলাত মানে অংশগ্রহণ করিয়া, এই খেলা খেলাইয়া তাইন তাইন খুবই ভালা একটা ইয়ো করছইন, নাম করছইন। এবং ইখানো খালি তাইন তাইন নায়, আরো কিছু আমরার করিমগঞ্জ ডিস্ট্রিক্টর প্লেয়ার অকলে খেলাইছইন, তবে তাইন তাইন এমন কিছু করতা পারছইন না, যাও করছইন ভালা করছইন। যেহেতু আমরা বাঙালি ভাই, আমরার ক্রিকেটর লাগি একটা মানে মায়া মহাব্বত আছে, ক্রিকেটর লাগি একটা প্রেম আছে। আর দেখতে পাইতরানি ইনো আছইন রিজুল, আব্বাস উদ্দিন, আর ইবায় আছে শাহরুফ, ইনো আছে জয়নুল। আজকের এই খেলাত মানে তাইন তাইন এই চাইরজন আছলা আমরার মানে করিমগঞ্জ ডিস্ট্রিক্টর। আর এই চাইরজন মানে খুবই ভালা খেলাইছইন, খুবই সুন্দর খেলাইছইন, তান তানরে খুবই সম্মান করছইন, ইখানর মানষে খুবই ইয়ো করছইন। তার লাগিয়া এই অইলো জয়নুল হক, যার বাড়ি অইলো করিমগঞ্জ সুতারকান্দি। আর ইবায়দি নঈম, নাজিম, জাবির, তারা মানে লগে আছইন, খেলা দেখাত আইছইন, আমরা একলগে আইছি। ইনো আছইন আব্বাস উদ্দিন, যান বাড়ি অইলো গিয়া লক্ষ্মীপুর, করিমগঞ্জ ডিস্ট্রিক্ট, লক্ষ্মীপুর গ্রাম। আর ইবায়দি জাবিরে আনি তান গেছে সব সমঝাইয়া দিলাইছে। আজকের ভিডিওটা ওখানে এন্ড করিয়ার, দেখা হবে নেক্সট ভিডিওতে।